chapter 6. Ἐν δὲ ταῖς ἡμέραις ταύταις πληθυνοντῶν τῶν μαθητῶν ἐγένετο γογγύσμος τῶν Ἑλληνιστῶν πρὸς τοὺς Ἑβραίους, ὅτι παραθεωροῦντο ἐν τῇ διακονίᾳ τῇ καθημερινῇ αἱ κεραὶ αὐτῶν. Προσκαλεσάμενοι δὲ οἱ 12 τὸ πλῆθος τῶν μαθητῶν εἶπον· οὐκ ἀρέστον ἐστιν ἡμᾶς καταλειψάντας τὸν λόγον τοῦ Θεοῦ διακονεῖν τραπέζαις. Ἐπισκέψασθε οὖν, ἀδέλφοι, ἀνδρας ἐξ ὑμῶν μαρτυρούμενους ἑπτα πλήρεις πνεύματος ἁγίου καὶ σοφίας, οὖς καταστήσωμεν ἐπὶ τῆς κρίας ταύτης. Ἡμεῖς δέ τῇ προσευχῇ καὶ τῇ διακονίᾳ τοῦ λόγου προσκαρτουρίσωμεν. Καὶ ἤρεσεν ὁ λόγος ἐνώπιον πάντος τοῦ πλήθους, καὶ ἐξηλέξαντο Στεφάνον, ἄνδρα πλήρεις πίστεως καὶ Πνεύματος Ἁγίου, καὶ Φιλίππον καὶ Πρόχορον καὶ Νικανῶρα καὶ Τιμῶνα καὶ Παρμέναν καὶ Νικολάον προσηλύτων Ἀντιοκείᾳ, οὖς ἐστήσαν ἐνώπιον τῶν ἀποστολῶν, καὶ προσηύξαμενοι ἐπιθήκαν αὐτοῖς τὰς χείρας. Καὶ ὁ λόγος τοῦ Θεοῦ ηὐξάνεν, καὶ ἐπληθύνετο ὁ ἀρίθμος τῶν μαθητῶν ἐν Ἱερουσαλὴμ σφόδρα, πολλοῖς τε ὄχλος τῶν ἱερεῶν ὑπήκουον τῇ πιστὶ. Στέφανος δέ, πλήρης πίστεως καὶ δυνάμεως, ἐποίει τέρατα καὶ σημαία μεγάλα ἐν τῷ λαῷ. Ἀνέστησαν δέ τίνες τῶν ἐκ τῆς συναγωγῆς τῆς λεγόμενης Λιβερτινῶν καὶ Κυρηναιῶν καὶ Ἀλεξανδρεῶν καὶ τῶν ἀπὸ Κιλικίας καὶ Ἀσίας, συζητοῦντες τῷ Στεφάνῳ. Καὶ οὐκ ἰσχύων ἀντιστῆναι τῇ σοφίᾳ καὶ τῷ πνεύματι ᾧ ἐλαλεῖ. Τότε ὑπέβαλον ἀνδρας, λέγοντες ὅτι ἀκηκουάμην αὐτοῦ λαλοῦντος ῥήματα βλασφῆμα εἰς Μῶσην καὶ τὸν Θεόν. Συνεκίνησάν τε τὸν λαὸν καὶ τοὺς πρεσβύτερους καὶ τοὺς γραμματεῖς, καὶ ἐπιστάντες συνέρπασαν αὐτὸν καὶ ἤγαγον εἰς τὸ συνέδριον. Ἐστήσαν τε μαρτύρας ψευδείς, λέγοντας· ὁ ἄνθρωπος οὗτος οὐ παύτει ῥήματα βλασφῆμα λαλῶν κατὰ τοῦ τόπου τοῦ ἁγίου καὶ τοῦ νόμου. Ἀκηκουάμην γὰρ αὐτοῦ λέγοντος ὅτι Ἰησοῦς ὁ Ναζωραῖος οὗτος καταλύσει τὸν τόπον τοῦτον καὶ ἀλλάξει τὰ ἔθη ἃ παρέδωκεν ἡμῖν Μωσής. Καὶ ἀτενισάντες εἰς αὐτὸν ἁπάντες οἱ καθιζόμενοι ἐν τῷ συνέδριῳ εἶδον τὸ πρόσωπον αὐτοῦ ὡσεὶ πρόσωπον ἀγγέλου.